ކައުންސިލުން ދެކެވަޑައިގަންނަވާ. މިއީ އެކަމަށް އެންމެ މުނާސަބު ވަގުތު ކަމުގަ ކައުންސިލުން ވަނީ ކަނޑައަޅުއްވާފަ. އެހެންވީމަ، ކޮންމެހެން ވެސް އަޅުގަނޑަށް އެބަޖެހޭ އެކަން ކުރެވޭނެ މަގު ފަހިކޮށްދޭން އެހެންނޫންތޯ. ދެން މިއޮތީ މާލެ ސިޓީ ކައުންސިލްގެ ރަސްމީ ލަވަ އިފްތިތާޙް ކުރުން. މި ލަވައިގެ ޅެން ހައްދަވާ ދެއްވާފަ ވަނީ ކުޅަދާނަ ޝާއިރު، ލާމު ފޮނަދޫ އަރާއިރު، ޢަބްދުއްރަޙީމް ޢަބްދުﷲ. ލަވަ ވިދާޅުވެދެއްވާފަ ވަނީ އިބްރާހިމް ޒައިދް ޢަލީއާ މަރްޔަމް ނަފްހާ. މިއުޒިކް އަދި ވީޑިއޯ ހައްދަވާ ދެއްވާފަ ވަނީ ޓޮނިކް ލައިވް ސްޓޫޑިއޯއިން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ދިވެހި ބަހާ އަދަބިއްޔާތުގެ ދާއިރާގަ ޚިދްމަތްކުރުމުގެ ރޮނގުން ގައުމީ ފެންވަރުގަ އަގުވަޒަންކޮށްފަވާ ކުޅަދާނަ ޚިދްމަތްތެރިއެއް، މުދައްރިސެއް، އަޅުގަނޑުގެ ވެސްމެ، ޓީވީ ޕްރެޒެންޓަރެއް، މޮޅު ލިޔުންތެރިއެއް، ކުޅަދާނަ ވާހަކަ ދެއްކުންތެރިއެއް ވެސްމެ. އެމަނިކުފާނުގެ ހަލުއި ގަލަންކޮޅުގެ ފަށުއި ފޭރާމުން ޖަރީކޮށްފަވާ އެތައް ދިރުމެއް ދިވެހި ޅެންވެރިކަމުގެ ބަގީޗާގެ އެންމެ އުހުގަ ފިޔަޖަހަމުން އެބަދޭ. އާދެ، ވަރަށް ކުޅަދާނަ މޮޅު ޅެންވެރިއެއް. އެމަނިކުފާނު ވަނީ ޅެންވެރިކަމާ އަދަބަށް ޚިދްމަތް ކުރެއްވުމުގެ ރޮނގުން ޒުވާނުންގެ ގައުމީ އިނާމާ، ޅެންވެރިކަމުގެ ރޮނގުން އާއްމު ޚިދްމަތަށް ހިތްވަރު ދިނުމުގެ އިނާމާ، އަދަބިއްޔާތުގެ ރޮނގުން އެމްއެންޑީއެފްގެ ޝަރަފްގެ އައްޑަނަ ހޯއްދަވާފަ. ސިޓީ ކައުންސިލްގެ ރަސްމީ ލަވަ އިފްތިތާޙުކޮށްދެއްވާނީ ޒުވާން މަޝްހޫރު އަދީބު އާދަމް ނަސީރު އިބްރާހިމް. މާލެ ސިޓީގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަރިހުގަ ވަޑައިގެންދެއްވުން އެދެން. ނުކުމެ ޚިދުމަތްކުރަން އާދެ ތައްޔާރުގަ. ފިކުރު ކުރަމުން ތިބީ އިސްނަގާ ފާޅުގަ. ޙިކުމަތާ، ހިންމަތާ، ހިތްވަރާ، އަޒުމުގަ. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލެ ސިޓީ ކައުންސިލް. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލެ މާ އުފާވެރި ބިނާ ކުރުމަކީ، މާ އަމާން ސުލްހަވެރި ވެއްޓަކަށް ހެދުމަކީ. މިއޭ މާ ސިކައިންގެ ދެމި އުއްމީދަކީ. މާނަވީ ޚިދުމަތުން އާރުލާ ރޫހުގަ. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލެ ސިޓީ ކައުންސިލް. އެންމެނަށް މަޝްވަރާކޮށް ލަފާ ހޯދަމުން، އެންމެނަށް އިޙްތިރާމާ ޤަދަރު ވެސް ދެމުން. އެންމެނަށް އެއް އުސޫލުން މި ޚިދުމަތް ދެމުން ގެންދިޔުން މި ޝިޢާރެއް ނިކަން އުފަލުގަ. އެކުވެގެން ރައްޔިތުންނާ އެކީ ޖޯޝުގަ. މާލެ ސިޓީ ކައުންސިލް. ރަށްރަށުގަ.